전 세계에서 일어나는 믿기 힘든 사고들 단일 분이면 충분합니다. 사고 파일 시작합니다. 이번 영상은 정말 일상 속에서 누구나 겪을 수 있는 순간입니다. 모든 게 평화롭고 이 장면은 누구에게나 익숙합니다. 그런데 이때 풍선이 촛불에 닿으면서 순간적인 폭발이 일어납니다. 생일 파티처럼 익숙한 상황에서도 작은 불씨와 가연성 물질은 언제든 큰 사고로 이어질 수 있습니다. 작은 즐거움일수록 안전은 더 조심스러워야 합니다. 더 많은 사고 사례와 예방 정보를 보고 싶다면 구독, 좋아요, 알림 설정까지 부탁드립니다.